চাচা, বাসার মালিক অইলাম আমরা। তুমি দুই দিন বাদে বাদে এনরে এনরে খালি মারো কেনে? মন্তাজ চাচায় তান বেটিরে 25,000 করি দিলে লেলাইয়া দিয়া, তাইন বারাটিয়া থাকিয়া মালিকর পাওয়ার খাটাইরা। তাইন মালিক বনি গেছইন। ওবা, অখন ইতা কিতা হুনি? কইলে নু আমি মাততাম না, তুমি বিচার করো। আরে চাইর গাউরে ফেসাইলা দেখলো কি? কেউ কেউরে ফেসার না রে বা, তুমার মুখখান বন্ধ করো। ওবা শফিকুল ভাইসাব, চাচায় হাই দিয়া দিয়া এই মন্তাজ চাচারে মাথাত তুলছো। ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহর গজব পড়ি যিবো। আমি প্রত্যেক মাসে যুদি ভাড়া না দেই, তে তাইন আইয়াও তলপেটো লাত মারি দেইন, কইতায় পারো চাচারে তলপেটো যুদি লাত মারো, তে তুমি আটো কিলা? আমার নায়, ও আমার দরজার নিচে ঠাস করি মারইন লাত। কিরে বাবা, মিছা মাতো কেনে? বড় গেলে কিতা অইবা? ওবা শফিকুল ভাই, আমি সব থাকো। এরে, 25,000 তো কুনা নি ভাড়া নেওয়া তাই নানি ঘর ভাড়া। মাইজির মুখে যেমনে চাই নানি, সব ভাড়া মাফ অই যায়। এনকে ভাই। ইতা আমারে কেউ বুঝানি লাগতো নায়। বউত মানষে কইছইন, আমি সবতা হুনরাম, সবতা দেখরাম। এক কাম করো, অনো খাতা, অনো কলম, অউ তুমার কলোনি কত, কটাইয়ার না। ঠিক আছে, আজকে থাকি কলোনির দায়িত্ব আমার। আর তুমার তানরে কইরাম, সন্ধ্যার আগে আমার বাসা খালি করবায়, আর নাইলে সন্ধ্যার পরে আমি ঘরো তালা মারমু। শেষ, সবতা শেষ। আপনারারে কইরাম, অতিরঞ্জিত কুন্তা করা ভালা নায়, বুঝছইন নি? ও হারামজাদার ফেন্সর দাঁড়ানি, আমার আত থাকি কলোনিটাও গেল।